రాష్ట్రం భారీ వర్షాలకు జలప్రలయమై అంతులేని విషాదాన్ని మిగిల్చింది. వయనాడ్ జిల్లాలో ఈ విషాద సంఘటనలు చోటు చేసుకోవడం వందలాది మంది ప్రజలు మృత్యువాత పడ్డారు. మరికొంతమంది జాడ తెలియకుండా పోయింది. యావత్ భారతదేశం ఈ విషాద సంఘటనలకు ఉలిక్కిపడింది. భారీ వర్షాలకు కొండ చర్యలు విరిగిపడి నేలకూలిన భవనాలు, బురద నిండిన వీధులు, నిట్ట నిలువుగా చీలిపోయిన ప్రాంతాలు, భారీ రాళ్లతో పలు ప్రాంతాల్లో మృత్యువు దిబ్బాలా మారిపోయింది. ఇదిలా ఉండగా భారీ వర్షాలకు వాగులు వంకలు పొంగి ప్రవహిస్తుండగా గజరాజులు, ఏనుగుల గుంపు దిక్కుతోచిన స్థితిలో కొట్టుమిట్టాడుతున్న దృశ్యాలను అక్కడ కొంతమంది తమ చరవాణిలో చిత్రీకరించారు. ప్రస్తుతం చిత్రీకరించిన ఈ వీడియో సోషల్ మీడియాలో వైరల్ అవుతున్న సందర్భంగా చూసిన వారందరూ నివ్వెరపోయారు. വെള്ളത്തിലാണല്ലേ ചെറുത് ആ കയറും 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 അവിടെ കയറും പാറമ്മ കയറും അല്ലെങ്കിൽ ഓൽക്ക് അവിടെ തള്ളക്ക് അവിടെ പിടുത്തം കിട്ടൂലോ ഇക്കല്ലേ ആ പിടിച്ചു കാര്യല്ലേ അല്ല കിട്ടലെട്ടിയാണ് ആ കിട്ടി കിട്ടി അത് പോയടാ അത് പോയി ഇവിടെ മിക്കവാറും വന്ന് കേറും ചിലപ്പോ മിക്കവാറും ഇവിടെ കേറും. എടാ തള്ളക്കാടെ പിടുത്തം കിട്ടൂല. എടാ തള്ളക്ക് കിട്ടിയില്ല. അതിന് കിട്ടിയോ നടിയിലിട്ടോ? ആ ഉണ്ട്. ഓ കഴിച്ചിലായിട്ടോ. എടാ കുട്ടിയെവിടെടാ? കുട്ടീനെ തള്ള. ആ കിട്ടിയിട്ടുണ്ട്. കയറി അതിന് ഇങ്ങോട്ടാ വരിക. മറ്റവർക്ക് കുഴപ്പമൊന്നുമില്ല. കുടുങ്ങിയില്ല, അതും കുടുങ്ങി. ഫുള്ള് കൊണ്ട് പോയാലോ? അതാണ് വീണി.